자, 이제 1-5단계 물체 종류를 구분해서 효과음 내기 해보겠습니다. 씬이 저장 안 돼 있기 때문에 컨트롤하고 S 눌러서 플레이 중이네요. 플레이를 멈추고 컨트롤 S 눌러서 저장을 합니다. 자, 지금 소리를 다르게 내는 이유는 이 물체가 움직였을 때 이 펄슨 블럭에 닿았을 때는 띵 소리 나는데 벽에 닿았을 때는 다른 소리를 내는 것을 해보기 위해서입니다. 자, 코드로 가서 자, 이제는 1-5단계이기 때문에 1-5를 오른쪽에 있는 창 클릭하고 더블 클릭해서 불러주겠습니다. 자, 또 하나씩 비교를 해볼게요. 여기 나와 있다시피 공과 벽이 충돌하면 다른 효과음 내기입니다. 조건문 응용이라고 제가 주석을 달아놨는데요. 자, 탭 사운드 아까 우리가 넣었기 때문에 밑으로 쭉 내려보겠습니다. 히트 카운트는 이게 몇 번 부딪혔나를 나타내는 건데 주석 보시고 추가로 해보실 분들은 해보셔도 되겠습니다. 자, 온 콜리전 엔터로 가서 조금 글자를 크게 놨더니 좋네요. 자, 온 콜리전 엔터 해보면 자, 이렇게 큰 조건문이 달려 있습니다. 자, 우리가 지금은 만약 부딪힌 물체 이름이 펄슨1이라면 이 if만 있는데 여기 if 괄호 밑에 보시면 else라고 있습니다. 자, 펄슨1이 아닌 경우에는 그 이름이 땅이 아닌가? 그러니까 느낌표는 not equal이거든. 느낌표 equal은 not equal인데 그라운드가 아니면 효과음을 내준다는 겁니다. 자, 왜 그러냐면 그라운드는 항상 지금 우리가 땅에 부딪혀 있기 때문에 이때는 효과음을 내면 안 되고 그라운드가 아니면서 펄슨1이 아닌 것들에 부딪히면 효과음이 나도록 다른 효과음이 나도록 하는 것입니다. 자, 그래서 이 조건문 잘 보시고 땅이 아닌 경우면 펄슨도 아니고 여기 조건문에서 펄슨도 아니고 땅도 아니니까 그냥 툭 부딪히는 소리를 내준다는 것입니다. 자, 추가할 것은 자, 이렇게 카피를 해서 컨트롤 C 누르시고 이 괄호를 잘 보셔야 됩니다. 자, if else는 원래는 짝인데 여기서는 지금 이 괄호를 잘 보시고 이렇게 괄호 옆에다가 else를 이렇게 붙여주시는 게 보통 코딩 관습입니다. 이렇게 쓰는 경우도 있고 또 이렇게 내려 쓰는 경우도 있는데 편하신 대로 하시면 될 것 같습니다. 자, 이렇게 해서 다른 효과음 내는 코드를 붙여봤고요. 자, 플레이를 한번 해보겠습니다. 자, 확인하실 것은 컨트롤 S 눌러서 저장 꼭 해주시고요. 여기 점 붙어 있는 상태로 하면 반영이 안 됩니다. 수정하신 게. 자, 에러가 떴네요. 네, 여기 탭 사운드 제가 스펠을 바꿨죠. 스펠을 바꿔서 이름을 자, TAP가 아니고 TAB로 제가 바꿨습니다. 스펠은 뭐 편하신 대로 하시면 될 것 같습니다. 자, 그래서 에러가 해결된지 확인해 보고요. 자, 이렇게 해서 자, 다시 프로젝트 가셔서 이 위에 아까 드래그 앤 드랍 했던 탭 사운드, 히트 사운드 잘 붙어있는지 확인하시고 플레이를 하시면 자, 왔다 갔다 해보면 네, 동일하게 띵 소리가 나고 다른 벽을 부딪히면 네, 벽 부딪히는 소리가 나죠. 뒤로 도와보면 네, 이렇게 서로 다른 소리가 나는 것을 확인해 볼 수 있습니다. 자, 이렇게 1-5까지 해봤고요. 여기 코드 주석에 붙어놓은 이 사이트는 한 번쯤 더 코딩 깊이 하실 분들은 들어가 보셔도 좋을 것 같습니다. 이 유니티 문서 홈은 예를 들면 이 게임 오브젝트의 액티브 셀프라든지 아니면 셋 액티브 이런 것들이 이 유니티 문서 온라인 문서에 다 있습니다. 그래서 여기를 뒤져보시면 되고 특히 문서 홈은 제가 클릭해 볼까요? 이거를 들어가 보시면 튜토리얼도 있으니까 한번 해보실 분들은 이걸 보고 천천히 해보셔도 좋을 것 같습니다. 좋은 자료들이 많이 있습니다. 2D 그래픽스, 물리, 네트워킹 다 있는데 유니티 매뉴얼이 뭐 이렇게 좀 자세히 안 됐다는 사람들도 있는데 한 번쯤 천천히 보셔도 될 것 같습니다. 물론 이제 웹 검색하셔서 같이 병행해서 공부를 해보시면 좋을 것 같습니다. 자, 이번 시간은 여기까지 하겠습니다.